ตอนเช้ามื้อนี้ผู้ข้ามาคอยไฮ่คอยนา อยู่บ้านโคกสาด ตำบลนาตาลเด้ เส้นทางผาแด่นเต่างอยแหละหม่องนี้ เส้นทางไปผาแด่นเต่างอยได้บริเวณนี้ แล้วก็เซิงหน้านี่ก็มีการจ้างวานได้ พระเจ้าจ้างทำไฮ่ทำนาแล้ว นาป้าช่วย นาป้าช่วย หรือว่านาลุงปี มื้อนี้เพิ่นจ้างดำนาได้ บริเวณนาผู้ข้าก็คือบ้านโคกสาดได้หม่องนี้ บ้านโคกสาดคำข่าได้หม่องนี้ ตอนเช้า ตอนเช้ามื้อนี้มีการจ้างดำไฮ่ดำนาได้ หลายคนได้มาในนาของป้าช่วย นาป้าช่วย ดำนา ดำนาได้ มีการดำนาอยู่บ้านโคกสาด ตำบลนาตาล หรือว่าคำข่าก็แม่นในบ้านอันนี้ ข้ามาในนาพระเจ้าได้ มาบริเวณนาพระเจ้าแล้วนี่ มาคอยเบิ่งไฮ่เบิ่งนา ยังสิเอาเครื่องตัดหญ้ามาตัดอยู่ได้ อันนี้หญ้า หญ้ายุบ หญ้ายุบ หญ้ายุบด้วยความหลาย ข้ายังสิเอาเครื่องตัดหญ้ามาตัดเพิ่นอยู่ได้ หญ้างาม หญ้างาม ข้าวก็คักอยู่ ปุ๋ยยังบ่ได้ใส่เลย ยังบ่ได้ใส่ปุ๋ย ก็ใส่ปุ๋ยก็สิงามอยู่ดอก คาดว่ายังสิเอาปุ๋ยมาใส่เบิ่งแล้ว นาหว่านบ้านโคกสาด ตำบลนาตาล นาผู้ข้า ปลาลูกผสม เส้นทางรถแล่นได้ สายผาแด่นเต่างอย รถสิแล่นดีได้ สายนี้เขาเจ้าไปเที่ยวผาแด่น ไปเต่างอยเนาะ ซุมได้ดำไฮ่ดำนา นาเขาลุงปีละอันนี้ นาป้าช่วย เจ้ามาดำนา ดำเป็นงายได้จักงายเท่าไหร่ดอก ประมาณ 150 หรือ 200 นี่นะ ถ้าจำบ่ผิดได้ เป็นงาย ดำนาอยู่บ้านโคกสะอาด ตำบลนาตาล หรือว่าบ้านคำข่าก็แม่น หม่องนี้คำข่าก็แม่นได้ ไฮ่นา แต่ว่าเป็นนาผู้ข้านะ เป็นนาหว่านได้ บ่แม่นนาหยอดได้ นาหว่าน นาหว่าน อันนี้เป็นนาหว่าน อันนี้เป็นนาหว่าน แต่ว่าคักนะ นาหว่านปีนี้ ถ้าแม่นได้ใส่ปุ๋ยก็สิคักหลายอยู่ ถ้าแม่นใส่ปุ๋ยเนาะ แต่ว่าเป็นปุ๋ยยังบ่ได้ใส่ ปุ๋ยยังบ่ได้ใส่ ถ้าแม่นเป็นใส่ปุ๋ยดีคือสิคักอยู่ เบิ่งแล้ว คาดว่าสิคักเด้ เขาเจ้าว่ามาดำนา ดำนานาลุงปี เขาเว้าไทบ้านหนองสลาม บ่ได้มาดำนาให้เพิ่นมื้อนี้ ญาติแม่ลุงปีได้มาดำว่าซั่น ทางด้านหน้านี่ เขาว่าญาติแม่ลุงปีได้มาดำนา ดำนา อยู่บ้านโคกสาด ตำบลนาตาล อันนาผ้านาปลาทองคำได้หมด แต่ซุมดำเขาว่ามาทางบ้านบึงหนองสลามเขาละมาดำมานี่ ซุมที่มาดำไฮ่ดำนานี่ ข้าเอาภาพเรื่องจริงผ่านจอเรื่องดำไฮ่ดำนา อยู่บ้านโคกสาด ตำบลนาตาล ดำนาลุงปี หรือว่านาป้าช่วย